นี่พี่น้อง หุงข้าวเลยนี่ อันนี้พ่อก็เอิ้นหุงข้าวบ่ครับ ครับ ครับ โอ้ หุงข้าวกระทะยักษ์พี่น้อง โอ้ย หายากเลยเนาะ หุงข้าวแบบนี้เนาะ นี่พี่น้อง หุงข้าวนะครับ นี่หุงข้าวนะเนี่ย นี่ละ หุงคนส่วนใหญ่นะครับ หุงข้าวโดยกระทะนะพี่น้อง หุงข้าวกระทะ ใกล้สุกแล้วเนาะพ่อ ครับ โอ้ย คันบ่เก่งอีหลีหุงบ่ได้เด้อครับนี่ หุงข้าว หุงข้าวใส่กระทะใหญ่ขนาดนี้ไหมครับ เดี๋ยวถามว่าเบิ่งตอนสุกเนาะบัดนี้ นี่ใกล้สุกแล้วครับ ครับพี่น้อง นี่สุกแล้ว โอ้ หุงข้าวด้วยกระทะได้พี่น้อง นี่พี่น้อง หุง ออกช่องเลยเด้อ บัดนี้รายการนี้ เอา เมนูพิเศษออกช่องแล้ว อ่านช่องแล้ว เมนูพิเศษ ประสบการณ์ฝีมือ เออ พี่น้อง อ่านช่อง หุงข้าวสุก เดี๋ยวมื้ออื่นเบิ่งติดตามช่องมื้อแลงนี่ล่ะ หุงข้าว ก้อยใส่ แม่นๆ เอาซ้อนให้เพิ่นแม่น เอา อันนี้ เอาซ้อน บ่แม่นฮ้อนแต่ไฟเนาะพ่อเนาะ แจกเพิ่นได้ เพิ่นเอาหยิบบ่ได้เด้ ฮ้อนแดดนำ ของแซ่บจ้ะ ของแซ่บ ข้าวแห้งก้นกระทะ นี่ ฝีมือ ฝีมือ สุดยอด ฮ้อนวะ ฮ้อนได้ครับ เสียงผู้แหลมบ่ต้องตัดออกแล้ว เสียงผู้แหลม เดี๋ยวผมยับให้